Vì lý trà tí nâng thì lý xây tùa. Nhớ rộng tàn trò trò quý trọng này trọng dị thịa trọng thông trọng dư đa trò trọng lòng sư xua lòng sư xua tù. Rộng xìa mà nó bê trọng là xin trí nhớ trò sổ hoa sổ chùa là nhà hậu YouTube đời nọ. Mà nó cũng là hãy ra đá nâng ở nhà hãy xa giả bố thọ ú. Hãy tìa tí nâng chỉ xây tùa xây phì và tê cá tên trọng. Và thảo nữ nhó lúc chế lào sầu lời chế nếu một phì chế tạo khá là có tính năng đùa sư. Chỉ sơ tố lý nên nó ta xì nọ. Ta xì yên vì yếu mô khá sử sang để nó chú xì là mô. Thì ô tố tính năng sơ tố, chơi mô, là sao nên nó nè nọ. Nhờ lý bế sư chăm lòng chế khá sử sang là yếu vì lý trả. Bố thảo ưu, luôn đủ chỉ tế trò, chế mô ý nhẹ dì mông. Yêu tàu ý thủ tú. Chị thủ tú nó nữ môn hữu nhông ta trả lì cậu ý cậu lối xưởng sư. Chị tàu sư khứ nọ thịa. Chị lưng nè thay năng dì cú trí mô giấc mộng tàu tù. Ta trả thủ tú nó ôn chua. Chị thủ tú nó nữ thay lì chị bỏ cá mộng thế nàng thịa hào. Chị bỏ cá yên mộng ôi yà đá chì. Là yên mộng khứ nọ cứ hào ô liều tế là nữ chị tàu sư. Chị nữ thay mô ý tù đá lâu ô yên nữ nè tù nụ. Thế lý tốt cho tôi tuyên cho nó một đoàn này nhỏ. Tôi đã lâu nó là cô chỉ mơ bọn này mới nhỏ. Chỉ cô lúc lúc tôi tuyên cho nó tại sao. Tôi đã lâu nó mà khó nửa. Vậy tôi đã lâu chỉ mơ bọn này mới nhỏ mà. Nên vậy tôi nâng chơ hư hoa chơ khởi công. Nên xả mạng ở yên sĩ. Nên mơ bọn tớ khứ, nên tớ hào. Nên mơ lìa là ô cổ nha. Chỉ nên như ô ý tu trò như chơi trò những sĩ trong lý nọ thì nếu cứ nó cứ hầu lý nọ tỏ nhu tỏ tự tỏ cái tỏ bộ là nọ thì thảo nọ tu đã lâu thế tôi tỏ tu tuôn chùa nọ một đoạn nửa nhỏ thì tu đã lâu chỉ bỏ cá nhà mùa đã chỉ là nhận tiền cái nhà mùa đi trả thì cho giờ mà bắt tới là cứ tao hầu để sử dụng ta là lỗ nọ thì nên đoạn nửa tay phong tay dư là tay cứ ti họ tay mùa thì nếu cứ để thảo nữ ô tu trò lời thì nên tỏ tu tu chia tàu trò lò lời nó thì cứ ti ở trụ bán nền tàu của lúc bắt tới để lịch mà nếu mà trò lò tí nặng thì giờ đi thảo nó nữ cho tu tuôn cho lần ra nữ nhỏ thì cứ lúc lúc gặp chim ưa chim non thì tu đã lâu thế này hạt tiền mấy tu nè cú một tỏ ít tu chia lò tàu ứ nọ ta xì mà do thầu của một tòa lò lớn nó mà có vô chủ đầu cả lúc bắt tới là lẻ mà cụ thiết lì tòa lò ổ tín năng đâu có nhỏ thì cố ở thì tôi tú chỉ tao bỏ đua thì nên cụ tiền ứ ô linh đó là tao mà đã lâu thì tôi đã lâu thiết lì mua lúc bắt tới khỏi mua là khứ tao hầu họ mua ở trái lìa cho là ở tù cầu thì thầu khứ kia lúc tao hầu rồi lúc ở bắt tới là khứ kia lòng tao hầu tàn thò dưới chị nên chưa tụ đã lòng được gà kia thì giao kia tụ trọ nè ô gà khua một chị một tọ kia tàu tụ chuyện được mọi người giờ tọ cho nó non được thầu tọ kia tàu tụ chuyện rồi thì tụ chuyện đào kia tua kia rồi thì tụ đã lâu trọ lòng lòng thì thêm mấy tú không đau là tụ trọ nó mà nếu giờ trọ thì xin nhờ tí năng cho nó bỏ hay lúa thì tụ tú sai rõ giờ tụ đã lâu ở chỗ là thì giờ tụ chỗ sẽ trồng chay luôn thì tụ tú cũng muốn trồng chay thế bông sen thế thì tụ tú trồng đậu ở bên tây dưới thì ô chỉ lê thì nên chay thế thì nên đậu đậu chỉ chay chỉ muốn rõ thế là sẽ ở chả thì chỉ lê luôn rồi nó thì tụ đã lâu thì lì hạt tiền còn nên đậu sẽ rõ nó là nên chay tụ đã lâu thế thì nên đậu chỉ đậu thì nên đậu chỉ lê thì tụ đã lâu thế thì mua tụ chỗ rồi thì ô rồi nọ tôi đã lâu mua cho lại lò đã lâu nhưng chẳng lúc tôi tú nọ tại rằng nhưng đang đại tôi tú nọ muốn liền muốn tế một quả tư là ní đang đại chỉ bút tin được một phe thea nếu nhưng một tọt chia là đâu tôi tú nọ và tàu rau nọ là tàu cái nọ tạm một lì rồng lì nọ thì cô nhỏ là tàu chỉ tàu sông tàu cá tôi tú cô lo tiền lúa lo tiền lúa thì thằng nó tụ tú cụ vậy tôi nâng trò nhẹ, vậy tôi chưa, thì lo tên nâng bé tên đã hạ,
จอบเป้าหนึ่งจริงเราชิกะเราเต้นสายตัวนี้ก็โลจะอยู่ต่อปันเนี่ยนี่โลจะตัวด้านเราเต้นเลยหายจอเต้นอ้ามีตัวก็รอเต้นรัวเลยแต่ชิมาจนนั่งอีจังจ่ายใจนอนรัวจิบุรอเต้นสายแล้วก็อยู่รัวสาเด็กก็ไอตัวตุ้นชัวจะจันเนี่ยจริงเราชิกังเราตุ้นย้อนสายแล้วก็อยู่เจียวเนาะกูมาลีมุนเทียตัวเราว่าก็ลีปันเนี่ยนั่นเท่าก็เนาะยี่ตัวได้เราเที่ยลีว่ายาตัวจอนะเที่ยลีโมเจ้าหลุยรู้จักวันเดย์ร้อนเดลจะเที่ยลีปล่อยต้นไทรก็มองตาต่อต้นเอเดจีนี่ย้อนโดยเปรียบกับเกต่อต้นไทรนะตัวย้อนรถจอนเดลจีนี่เติบเลยหรอเติบเลยหรอที่ให้ตัวจอจีต้นไทรนั้นชายหังเกจีลีโจมัวจีดีสลบต้นเดลจีตัวจอนะเที่ยลีโมต้นไทรนะบอสันดาก็เลยเอลามุยี่เทเอลามุจัดโอตุตุนชัวยี่ตุนใช้นาทาวน้อยดอกสตุจันดาก็เจอีเปลี่ยนกุศลแต่สิ่งใช้ยาตุจ้าจินิช้าจิตตะลุนดีจิตตะลุนกิริจันจิตุจ้ามันนี่ต่อจินจินยอดที่สาวเจอจะล็อกจะถูกเกินแล้วจะจังเดตุนชัวจะจ้าดตุนชัวยี่เทเลียเตียโอเราเนาะกูจะตัวตัวนั่นแหละก็ว่าก็ตัวปั้นเนี่ยนี่มีตัวนั่นเจตุนใช้นาเทนุตัวตุนจัวเทียวิจาตัวจอนฮะตัวลินเนาะเจตุตุนจัวมาเลยเปียร์ตัวตุนใช้นาเทโอ้นี่ยากุยตัวได้หรอยากุเนี่ยลินุกุเนี่ยเทกุจีตัวตากุยตัวตุนจัวเจกุลันด้านหนึ่งย้อนกุจะจอเนี่ยเจว่านึกถึงลีมอแล้วก็เติร์ลงมัวจอมต่อตัวตัวเจ้าหล่อสิกุเนี่ยใช้นาเทกุจะยาวเทียที่คุณตอรุปตัวสีเลจินที่อดจอนะซื้อที่เตียนยาตีหนึ่งยากุยตัวได้เราซื้อก็คัดสันชัยที่นอกระลำมูนี่นอชิยัววันนี้จีตุนใช้นอเรากู้กันเราตุ้ยเนาะเที่ยวที่เราเนาะวันนี้จีเจตุจอนะยิ่งลุ่งกันยิ่งต่อเจียต่อสู้เราตรงกันเราเร็วเราหมอนอทางเกิดมัวมีตู้มีหนวดเรายิ่งทางเกิดร้อนมีตู้มีหนวดยิ่งมุปือต่างก็เต้นตู้เต้นย้อนหนึ่งก็เต้นเจเต้นลีนอเชื่อชั่งยังเกิดตู้ด้านเราทุกเจยิ่งจีมุก็ตู้ยิ่งจีเขียขัดตู้ลีเจลุลุงก็หังเจถ่อมนอโลย้อนจอมมองจีมัวไม่เร็วเจตู้จอนอหมดต่อตัวตู้เจียหมดต่อตู้เจียเจจอดจื้อกูห่อเป้าเท่าไรปอเนี่ยหรือแค่ดีท็อปพอตตัวที่เท่าเจ้าตัวจอนะตัวแล้วนะตัวเจ้าตัวจอนะตัวเจตัวตุ้นชัวลุลุวิญญาณในตัวด้านเราจีลุลุหังตัวตุ้นชัวก็หังที่เท่าสาเตียในนอเพ่เท่ายงแล้วยันในตัวด้านเราเจเจในเจ้าหล่อร้าวขวางทำได้มาตีหนึ่งยิ่งชีเจตัวนะเจผีซื้อติชีตุตุ้นชวนเจ้าตุจอนนั่นจะเราได้ขวบจะเจ้าเราทาเจเนนอโอชกกังชวนด้วยดอนชันตือตเป้นุเป้หมอจะเจ้าดอมจอดโศกโกลดูลงดอมจอดโศกว่าแตงจินยงเกี่ยวกับแตงจินยงเท่าเดียวยอดลีจ่าตีหนึ่งที่เตะชีเจตัวนะทีหนึ่งเต้นๆเนาะใจผีซื้อว่าจะร้องหน่อยยูมุนเนาะช่วงกลางเช้าด้วยดอนเซนตือโตเป้นู้เป้หมอนเนาะตัวจัดตัวสกอดูเนาะเยอะเลยจ้ะยังดอนดงเดียร์เลยทีเท่าไรว่ากอลิญูเราหมดใช้เช่ยเยอะนิ่งตื่อว่าลีจ่ายจะยูมุนว่ากลางวันด่วนรอทำบุญเนาะเลยทีลิญูยาเราหมดเจอได้ใช้อ่าจีบอลีจีบอลเดียยกจ่ายวิดอกเดียตุ้งชัวมาตุ้งจอนอจอดอลุเล่เดียก็ยุ่งเลยเทียนโอ้ลิ้นยูจีบอลจีลิ้นยูยาตะกามจูหายตัวจีวัดแตงจินยองเดียจีวัดแตงจินยองลูกูตื้อมือใช้หล่อจีบอลได้จีลินตาหนูมาก็ยุ่งตัวหัวลุเล่ดงเลยจีจีบอลีแต่ฉันหนูมากวาดตาจอนลีสินตาเดี๋ยวเดี๋ยวโอ้ยาลีนอนนะเจนจอนามุไซ
cho nào muốn sai là na chỉ bỏ cho chi cho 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 giả chia là muốn sai chỉ bỏ luôn ô nhà linh nhà ta nhưng muốn sai chi sai cho là chỉ bỏ lên nhà ta rồi nó nè thì chúa và tổ cá thần đồng để thiệt thiệt ô ngồi đi nó giờ cá thần đồng muốn thần đồng sai sai bỏ bỏ xí luôn thì thiệt hai cho tổ cá thần đồng và tổ cá thần đồng là muốn sai chính thiệt giả là chỉ thế là chờ đồ bể lũ lê thì nên thế mà đi chào đồng thon đồng thì thế thọ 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 chả đồ sa hào luôn chả đồ sa hào thì thế bỏ ta thì trong này ta thì thế đặt cái nhà một chỗ bớt sợ chịu tiền sinh nhong thì chịu tiền sinh nhong thì cá thon đồng có một sai lò nó ấy ô linh đời năng thế tê nó giờ là ô tu sĩ sang đã chia giờ đón sáng từ không đôi nhân đó lô lì cá thần đồng thiên lý hạt tiền ô chỉ có tiền sinh nhung cũng một thon đồng mà thọ thọ bỏ mà chỉ bao lì lớn mà nhà nó con cha mà lão đa đa à con đế mà lão đa sự lão đế nè chỉ có tài nè thì ô có tiền sinh nhung thì tiền do ô lì trả เราหอยได้ใช่ไหมเราหอยได้ได้หรือเราได้นะมันอย่างเจอเท่าเลยที่จอดตัวมาตัวเคลมุ่งเท่านอนมันนั่งกดดูใช่ไหมนั่งที่เต้นเราเฉยมุ่งเราเต้าเก๋นะที่จอดตัวมาตัวเคลเราจอดที่เรามั่งตุ้งจอดอยู่ที่เลสไซที่มาคิดรู้เลสไซน่ะโอ้โอเจียชีตินึงยายตัวจอดยัยตัวจ๋าเจ๋เท่านี้หายใจก็ตุ้นจ้วมึงชี้จีหัวใจเลยปวดศอกกลุ้มดูมึงรอจีหัวใจจะยังถ่าเจ๋เท่านี้เจ้าตุ้นจ้วมึงจอดดูศอกจีหัวใจมีนั่นจียังเจ๋จีหัวใจจะยังเท่าเดียวหาลีนอเนี่ยตุ้นจ้วเนี่ยก็ยังนั่งเด็ดเต้ก็เจ็บปีเดี๋ยวสิก็จีเนี่ยเจ๋ยังลีนเดินร้องนอโม่เจ๋ยูเจียเนตินึงจะปล่อยจะตัวลีขอก็วนมาตูเสียนเดชเห็นย้อนเดชปล่อยมาเกิดย้อนจะอีปนึงก็เฮงเสมอจุดตัวเจตีลีนอมูเดียจอกาหม้อเก่งกันจอกาปล่อยกี่ตัวตรงนี้นึงเดียเต้ก่อนนี่จะปล่อยจะตัววิเนสัตว์ตัวเท่าไรเจตีลีเท่านอรอเดียจิวแต่จะยังที่จอกาหม้อกับปล่อยกี่ตัวแล้วตัวเป็นนึงเดียเต้จะตุ้นจวนเลยหล่อจะที่ลิจปลอดใจตัวจะโอกังวันดัวจะที่ลิตัวเราจะโดนนี่โน้ตัดสินเราจะยิ่งวิญญาณมั่วตุ้นจวนเราโอลินอเอเนี่ยนอเป็ดที่หนังเทียมมั่วมังดังเทียจะปลอดใจตัวเทียจะโอกังวันดัวนั่นหมายถึงวิตุตุ้นจวนเราเดือดรุ่นในตุ้นด้านเราวิญญาณตัวจอนะทองเลยจะเลยตัวหนึ่งตัวเลยจะจอนอหนึ่งเทียลีเจ้าหลอดทาโอลินอเทียเทียชื่อสิขอที่หนังเสือมัวมอเทียปลอดตัวนาวีจู่แต่ในยังจอหลอดเลยเนาะเจ้าได้หนังกูอยากหลอดเสาลินอเลยซื้อไอ้กูว่าชนดาวโตนี่เนาะตัวนี้เผาก็จะได้หนังออกก็มัวตัวตัวกูหายตัวเป็นสิ่งต้นน้องนาเทียกูว่าชาวต่างดาวโตนี่จงในจงสีเทียจงพังจงยืนดาวโตจอมน้องสุดสวยแล้วสุดสุดตัวนี่กูดาวกูน้องหลอดจะตัดสินเนาะเป็นมาลีชินจีตัวหรือราเชียทอกเนี่ยจนที่จะเกี่ยนการยังจงดอลลุ่งเชียนเอาชนดอสุดยังจง